이 오섭씨가 지금 솔로곡 발표했대요? 아, 9년 만에? 네, 그렇습니다. 제목이 뭐예요, 그게? 니가 없는 곳. 니가 없는 곳. 오늘 책을 썼습니다. 제가 소설책, 리 비포 유 라는 책을 읽다가 너무 감명을 받아서 곡으로 한번 만들어보자 라고 생각을 해서 곡을 만들었습니다. 노래가 조금만 한번 들을 수 있을까요, 우리 오섭씨? 내가 없는 그곳에서 날 떠올리고 눈물 짓지 말길 니가 없는 이곳에선 빗물이 되어 내릴 테니까